এহন চাইদ্দে এবারে উনানর ফর গোশালা ইন্নারে খুইল্যে, দরজা খুল। তোরা ইন কি ফর? ইন কি উনান? ইন তো বানাইয়া। হদ্দে নয়, হদ্দে আঁরা ইমান আন্নি। আঁরা কালিমা ফইজ্জি, ইবার আতর উঅর আত দিয়েনে আঁরা কালিমা ফইজ্জি, ইবার উঅর ইমান আন্নি, আল্লাহর উঅর ইমান আন্নি, ইবার সংবিধানর উঅর ইমান আন্নি। ডঁর গরি হন সুবহান। হদ্দে এহন ফেরত দিয়ে ইমান। হযরত উমর হদ্দে, এহন ফেরত দে। না, না, না। ইমান ইন্নান ফেরত দিয়া ন যা, গর্দান দিয়া যা দে। এ উমর, প্রয়োজন অইলে গর্দান যাইবো, প্রয়োজন অইলে শহীদ অইয়ুম, তবে আঁরা ইমান দিত ফাইত্তাম ন। বড় গরি হন সুবহানাল্লাহ। বউত বাড়াবাড়ি দঅনর ফরে কি গরদ্দে আত তুইল্যে বলে। এবার গুসা গরি চাইদ্দে আবার জেরেদ্দে, অ বইন, আঁরে মাফ গরি দে, ভুল বুঝি। তোঁয়ারা তে এন গরি প্রেমিক অইয়ো, আঁই তো হইত ন ফারি, এন সুন্দর কোরআন, ইবা আঁই তো হইত ন ফারি। এন হইয়েনে হযরত সাইয়েদনা উমর রাদিয়াল্লাহু তাআলা আনহু, রসুল পাকর ওই যেড়ে আঁর নবী, সাহাবায়ে কেরাম অল যারা ইসলাম প্রচার গইজ্জে, যারা ইসলাম গ্রহণ গইজ্জে, ইতারারে লই আঁর নবী বই রইয়্যন। চাইদ্দে উমর যাদ্দে দাহা যার, যারা ইসলাম গ্রহণ গইজ্জে বেগ্গুন তলোয়ার লই থিয়াই গিয়ে। ইয়া রাসূলুল্লাহ, মক্কার ভয়ঙ্কর মানুষ অইলদে উমর ইবা। ইয়া রাসূলুল্লাহ, তলোয়ার লই আইয়ের, এহন আঁরাত্তুন ডর ডর লার। ইয়া রাসূলুল্লাহ, আঁরার জীবন ইন্নান থাইকতে, আঁরা অনর গর মধ্যে উগ্গা টুকও ফইত্তে দিতাম ন। আঁরা তলোয়ার লই প্রস্তুত আছি, অনে রসুল কিঞ্চিৎ ফরিমানও ভয় ন গরিবান। বড় গরি হন সুবহানাল্লাহ। হুজুর, অনে ভয় ন গরিবান, আঁরা আছি। এহন চাইদ্দে তলোয়ার আতর মধ্যে আছে, সাহাবায়ে কেরাম অল বেগ্গুন, আঁর নবী হদ্দে বউন বইয়ো, আঁর নবী তো জানে, বউন বইয়ো, এন হইয়েরে হযরত উমর গিয়ে দে গরম গরি, রসুল পাকর নুরানি চেহারা দেইক্কের মতর হযরত উমর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর দাওয়াতি মজলিসত বই গিয়ে, বড় গরি হন সুবহানাল্লাহ। এবার হদ্দে, ইয়া রাসূলুল্লাহ, অনে এন কেন ধর্ম ইবা, এন কেন কোরআন? ইয়া রাসূলুল্লাহ, অনে কি সংবিধান আইন্নন? এই সংবিধান মানিলে পৃথিবীর জমিনত মানুষ অলত্তুন আজত থাইকতো ন, হইজ্জা থাইকতো ন, আজামি থাইকতো ন, হক হালাল থাইবো। মানুষ অলে ইসলাম ইবা গ্রহণ গইল্যে, কোরআন ইবা গ্রহণ গইল্যে, সঠিক ফথর মধ্যে থাইবো। দয়া গরি আঁরে এক্কানা, ইয়া রাসূলুল্লাহ, আইছিলাম দে অনর গর্দান মুবারক লই যাইবল্লাই। ইয়া রাসূলুল্লাহ, আঁই এহন আঁর গর্দন মুবারক লই যাইবল্লাই আইছিলাম। এহন আঁই আঁর গর্দন গুয়া অনর কদমর মধ্যে ইসলামর লাই দি ফেলাইলাম। বড় গরি হন সুবহানাল্লাহ। ইয়া রাসূলুল্লাহ, আঁর গর্দান, আইছি দে অন নবীর গর্দান মুবারক লই যাইবল্লাই। এড়ে এহন আঁই আঁর গর্দান গুয়া ইসলামর লাই কোরবানি দিলাম। আজিয়ার তারিখ অইতে আঁর জান, মাল, ইজ্জত, যৌবন, সম্পদ, সন্তান, সন্ততি, ইন বেগ্গিন অন নবীর কদমত ঢালি দিলাম। ডঁর গরি হন সুবহান।